everybody, welcome back to Zindagi Unlimited. How are you all? Ella narendi andaru. I hope you are all doing great. Ivanti video vachesi very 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 special. Asal nenaithe eppudu meeto ee news share chestunnama anesi waiting anamata. Intlo painting jarugutu unde. So inka andukane ippude kaadu mottham inka new room ready ayin tarvata ide first video undali anesi inka wait chesamanamata. Last week vachesi maniki silver play button vachindandi. I am so happy. असल 1 lakh सब्सक्राइबर्स असल ऊहिचलेदन अंड सिल्वर प्ले बटन एला उ अंदोपाटे इंकेमचाई अभी चूपा इदी मन सिल्वर प्ले बटन एंत ब्यूटिफुल दीनमीद मैं चाने I felt so happy. असल दी चतको चाल हापी अन्ट असल जर्नी अने इनक्रेडिबल ऐक्चुअल नीन चाने स्टार्ट 2 years बैक स्टार्ट एग्जाक्टली 2 years अभी सो अच्छे नैन वेरे जॉब चूँ जस्ट अब रिजाइन अंत ड्यू टू डिफरेंट रीजन्स इंका विमेन की पिल वेलो अंदर ट्रावल इंटर चूस अवी का चालेजिंग उठाई सो इंक रेग्युर् चालेजेस अभी स्टेज इंका ना वाल का रिजाइन तरवा एदी चेयर अट्लीस्ट इपड़ना सर ना ओन एना चेयर ईडिया अंे बट इधा अभी चेयर क्लारी लेकिन एपड़ती नीन खाली इंट्लो उठू यूट्यूब चूडम स्टार्टा अब अच्छी ओके सरदा चयन स्टार्टने का इंटीरियर्स इंड सर्दों डीआईवाइज वंटलो इवन चाल इष्ट सर यह टापिक स्टार्टा असल इंतवर ड्रीम लोकन सिल्वर प्ले बटन वस्तु वेरे यूट्यूबर्स वीडियो चूसेदा अस अंत वाले बाधी नाकने कल्लाम सो इंका यूट्यूब स्टार्ट स्लो स्लो कुकिंग वीडियो इंट वीडियो अवे पेटेदन तरवा इपड़े ईकिया वे अड़ा फ्रेंड्स अं फैमिल तो सारी ऊर की मैं षापिंग से षापिंग से 100 ऐटम्स अंडर 100 रूपी अने का ईकिया वीडियो चसा अदे फुल वैरल अभी वैरल तरह मेरंदर कंटिवस इंका ईकिया वीडियो से षापिंग वीडियो से अड़ा अला षापिंग वेपा ऐक्चुअल स्टार्टिंग स्टार्ट सिंपल होम वीडियो इदे असल बियॉन्ड माय इमेजिनेशन अन्ट नैन यूट्यूब वीडियो चूस वेरे यूट्यूबर्स की इवीं चूसेदा बट नार्मल वुमेन पॉइंट ऑफ व्यू चूसी चाल बिग थिंग अन्ट नो अला सरदा स्टार्ट चैनल इपू वल्ल इंत दूर वैचा ई एम सो हैपी दी प्रॉपर डिस्प्ले उतान सो एंटे चूसापड़ेला मोटिवेशन रहा नॉट ओनली इन यूट्यूब लाइफ मन कोई चयलेमो मन वाल का अलाकू उ कदा अला स्टेज वैच्छी चूडगाने मोटिवेशन वो यू कैन डू इट नाकनेरना एदना स्टार्ट दाँ नम्मी मुंकुटे डेफिनेट एदो ग्रो सक्सेस सिक्स मंथ्स को मंदी वन इयर पड़ोचु लेदा को मंदी टू इयर्स पड़ोचु बट डेफिनेट मन नम्मी चेयन अंत जनरली स्टेज की रागने मैं वस्तम वर्कअट अवटने वद कंटिवस अंत सक्सेस अनेदो ग्रो तक वस्तु सो चाला प्रीचा कदा थैंक यू सो मच इधर मी अंदर की डेडिकेटी थैंक यू फर् ट्रस्टिंग मी सब्सक्रिप्शन अंटे नार्मल व्यू कटे व्यू अने वीडियो पनी एंटरटेनिंग चूस्तर बट सब्सक्राइब चुस्कोमेंटे अम्मा ने नम्मत नेक्स्ट वीडियो बहुत अने सब्सक्राइब चुस्कुना अट्ठ वाल सब्सक्राइब चुस्कटारनमें नुन नम्मी सो आ फीलिंग अने चाल किस्टी अंड इंका सिल्वर प्ले बटन तो सर्टिफिकेट वी चाल हैपी असल अंड इंका हैपी मूमेंट गिवे अवे अनौंसना टोटल 10 मेंबर्स विनमचन आ गिवे अवे डीटेल्स अभी चूदा फस्टे ये प्रोडक्ट नैन गिवे अवे इवबोना चूपा मी अंदर तेस कदा ने गिफ्टिंग कंपनी स्टार्ट कंपनी नेम वो गिफ्टिंग ट्रो अन्ट सो दाटो मं मं ट्रंक बॉक्सेस उ मिनी ट्रंक्स एंड बिग ट्रंक्स इवन उ लोपल गूडीस वेसिवच्छ नार्मल बर्थेना लेना फंक्षन अच्छे रिटर्न गिफ्ट्सा चाल बहुत मा दर वे 500 दी अवेलबल उ अंड कोई चाक्स उठाई अवचे 300 नीचे अवेलबल उ सो इंक गिवे वे मनमारी वेरईटी बैठे अने कंपनी नीचे मिनी ट्रंक बॉक्स इवबोना इधे वुडन ट्रंक बॉक्स अन्ट दादे लेदर फिनी वो इधर सैंपल कलर दींट वे असॉर्टेड कलर्स चला उन्ट
ఇలా ఉంటుంది లోపల. అసలు ఇది వచ్చేసి చక్కగా మామూలుగా జ్యువెలరీ పెట్టుకోవడానికి కానీ ఏవైనా కానీ మనం బయట నుంచి రాగానే వాచ్ తీస్తాము అండ్ కీస్ తీస్తాం కదా, అలాంటివన్నీ పెట్టుకోవడానికి కానీ చాలా బాగుంటుంది. అండ్ డిస్ప్లేలో కూడా చాలా అందంగా ఉంటుందండి, హోమ్ డెకోర్లా ఉంటుందన్నమాట. దీంట్లో చాలా కలర్స్ కూడా ఉన్నాయి. సో ఈసారి గివేవేలో ఈ ప్రోడక్ట్ ఇద్దాము అనుకుంటున్నాను. సో టోటల్ 10 మెంబర్స్ అని చెప్పుకున్నాం కదా. సో కొన్ని రూల్స్ ఉన్నాయండి గివేవేకి, మీ అందరికీ తెలిసే ఉన్నాయి, మళ్ళీ ఒక్కసారి చెప్తాను ఎవరైతే కొత్త వాళ్ళు ఉన్నారో వాళ్ళ కోసం. ఏంటంటే మన ఛానల్ని కంపల్సరీ సబ్స్క్రైబ్ చేసుకొని ఉండాలి. అండ్ మన ఛానల్ ఇన్స్టాగ్రామ్ పేజ్ ఉందండి, కింద నేను డిస్ప్లే చేస్తున్నాను పేజ్ నేమ్, అలానే పిన్డ్ కామెంట్లో నేను పేజ్ లింక్ కూడా ఇస్తాను. తప్పకుండా ఇన్స్టాగ్రామ్ ఫాలోవర్ అయి ఉండాలి. అండ్ ఈ 10 డేస్ వీడియోస్ వస్తాయండి, కంటిన్యూస్గా వీడియోస్ వస్తాయన్నమాట. ప్రతి వీడియో చూడాలి, లైక్ చేయాలి, కామెంట్ చేయాలి. కామెంట్లో వచ్చేసి హ్యాష్ట్యాగ్ గివేవే అనేసి కంపల్సరీ పెట్టాలండి. ఈవెన్ ఈ వీడియో కింద కూడా మీరు గివేవేలో పార్టిసిపేట్ చేయాలి అనుకుంటే ఐ వాంట్ టు పార్టిసిపేట్ ఇన్ గివేవే, అలా మీకు ఎలా పెట్టాలనిపిస్తే అలా పెట్టండి. బట్ హ్యాష్ట్యాగ్ గివేవే అనేది మాత్రం కంపల్సరీ ఉండాలన్నమాట. ఎందుకంటే నేను ఒక యాప్ ద్వారా సెలెక్ట్ చేస్తానండి, ఆ సెలెక్ట్ చేసేటప్పుడు ఏంటంటే హ్యాష్ట్యాగ్ గివేవే అనేది ఉన్నవే అది సెలెక్ట్ చేసుకుంటుంది. సో అలా ర్యాండమ్గా విన్నర్స్ని నేను సెలెక్ట్ చేస్తాను. అయితే ఇది నేను ఎంటీ బాక్స్ అయితే పంపించానండి, దీంట్లో వచ్చేసి ఏదో ఒకటి పెట్టి పంపిస్తాను అనమాట. లైక్ ఒకవేళ ఉమెన్ సెలెక్ట్ అయ్యారనుకోండి, వాళ్ళకు వచ్చేసి ఇయర్ రింగ్స్ కానీ ఫింగర్ రింగ్ కానీ అట్లా ఏదో ఒకటి పెడతాను. ఏం పెడతాను అనేది ఇప్పుడే నేను చెప్పలేను, ఎందుకంటే నేను షాపింగ్కి వెళ్ళి అన్నీ కొనుక్కొచ్చి అప్పుడు మొత్తం సెట్ చేస్తాను అనమాట. 10 డేస్ టైం ఉంది కదా. ఒకవేళ మెన్ సెలెక్ట్ అయ్యారనుకోండి, వాళ్ళకు వచ్చేసి కీచైన్ లాంటిది పెడతాను. సో ఇలా ఉందండి బాక్స్ వచ్చేసి, ఇది బ్యాక్ సైడ్ అనమాట, లోపల ఇలా ఉంది. సో చాలా ప్రిట్టీ మినీ ట్రంక్ అండి ఇది, చాలా ప్రిటీగా ఉంటుంది. మీరు నార్మల్గా ఇలా పెట్టేయచ్చు అనమాట. యాక్చువల్గా ఇలాంటి ప్రిటీ ప్రిటీ రిటర్న్ గిఫ్ట్స్ మా దగ్గర చాలా ఉన్నాయి. సో ఇదైతే నాకు కూడా యాక్చువల్గా మా ఇంట్లో కూడా నేను పెట్టుకుంటాను అనమాట, ఒకటి ఓపెన్ కాల డిస్ప్లేలో చాలా బాగుంటుంది, రూమ్కే మంచి లుక్ తీసుకొస్తుంది. సో ఎవరికి ఏ కలర్ అయినా రావచ్చు, చాలా మంచి మంచి కలర్స్ ఉన్నాయి. సో 10 మెంబర్స్ విల్ బి విన్నర్స్ అండి. సో ఈ 10 డేస్ వచ్చే వీడియోస్ అన్నీ చూడాలి, లైక్ చేయాలి, కామెంట్ చేయాలి. ఒకవేళ మీకు జెన్యున్గా ఆ వీడియో నచ్చినట్లయితే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేసుకోండి. అలానే ఇన్స్టాగ్రామ్లో తప్పకుండా ఫాలో అవ్వాలండి, ఫేస్బుక్లో కూడా ఫాలో అవ్వాలి. నేను 2 లింక్స్ ఇస్తాను. సో ఇంకా మీరు ఎక్కడున్నా కానీ నేను ఇది పంపిస్తానండి, పాన్ ఇండియా వైడ్ ఎక్కడున్నా కానీ నేనే పోస్ట్ చేస్తాను. అండ్ ఇంకా కొంతమంది వేరే కంట్రీస్ నుంచి కూడా చూస్తూ ఉంటారు కదా, వాళ్ళ కోసం కూడా ఈ గివేవే అనేది ఆప్షన్ ఉందండి. ఒకవేళ వేరే కంట్రీ వాళ్ళు విన్ అయ్యారనుకోండి, అక్కడ అమెజాన్ పేజ్లో నేను $10 గిఫ్ట్ కార్డ్ ఇస్తాను, మీకు నచ్చింది మీరు తీసుకోవచ్చు అనమాట. సో మీరు ఏ ప్లేస్లో ఉన్నా కానీ గివేవేలో పార్టిసిపేట్ చేయొచ్చు అండ్ హ్యాపీగా విన్ అవ్వచ్చు. 10 డేస్ రన్ అవుతుంది ఇది, 10 డేస్ తర్వాత వచ్చేసి నేను నేమ్స్ అనౌన్స్ చేస్తానండి. నేమ్స్ అనౌన్స్ చేసిన తర్వాత నేను నా ఫోన్ నెంబర్ ఇస్తాను, వాట్సాప్లో ఒకసారి మీరు అడ్రస్ పెట్టేశారు అంటే ఇమీడియట్గా పోస్ట్ చేసేస్తాను. మా ఈ మినీ ఛానల్ని మీరు గెలుచుకోవాలి అంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి అండ్ ప్రతి వీడియో చూడండి, కామెంట్ చేయండి, లైక్ చేయండి అండ్ మీకు నచ్చితే షేర్ చేయండి. అలానే మా గిఫ్టింగ్ ట్రో ఇన్స్టాగ్రామ్ పేజ్ కూడా ఉందండి, ఆ లింక్ కూడా ఇస్తాను, తప్పకుండా ఫాలో అవ్వండి. అండ్ వన్ మోర్ థింగ్ ఏంటి అంటే, ఇప్పుడు మేము రీసెంట్గా మన వ్యూవర్స్ కోసమే గిఫ్టింగ్ ట్రోకి ఒక వాట్సాప్ గ్రూప్ క్రియేట్ చేశామండి, దాంట్లో నేను కూడా ఉన్నాను అండ్ మా టీం కూడా ఉన్నాము. సో మీరేం చేయాలి అంటే సింపుల్గా ఆ వాట్సాప్ లింక్ మీద క్లిక్ చేశారు అంటే వాట్సాప్ గ్రూప్లో మీరు జాయిన్ అయిపోతారు. దెన్ అప్పుడు మేము ఎవ్రీడే లేటెస్ట్ కలెక్షన్స్ అన్నీ పెడుతూ ఉంటాం కదా, మీకు ఒక ఐడియా ఉంటుంది అనమాట. సో మీరు వాట్సాప్ గ్రూప్లో కూడా జాయిన్ అవ్వచ్చు అండ్ ఇన్స్టాగ్రామ్ పేజ్ని కూడా ఫాలో అవ్వచ్చు. ఇదైతే చాలా క్యూట్గా ఉంటుందండి అసలు. సో ఇది వచ్చేసి మన గివేవే గిఫ్ట్ అనమాట. సో ఈ గివేవే కాంటెస్ట్ ఎప్పటి వరకే ఉంటుందంటే October 2nd వరకే ఉంటుంది అనమాట. October 2nd Sunday రోజు ఒక వీడియో పెడతాను, ఆ వీడియోలో విన్నర్స్ని అనౌన్స్ చేస్తాను అనమాట. తప్పకుండా ఆ వీడియో కూడా చూడండి. ఒకవేళ మీరే విన్నర్ అయితే తప్పకుండా మీరు నాకు ఒక్కసారి వాట్సాప్ చేశారంటే ఇమీడియట్గా ఈ గిఫ్ట్ అనేది మీ దగ్గరకు వచ్చేస్తుంది అనమాట. అండ్ దీంట్లో ఏదో ఒక జ్యువెలరీ పీస్ పెట్టేసి పంపిస్తాను, అది ఏమైనా ఎండ్ వచ్చు అనమాట. అండ్ ఇంకా రూల్స్ అయితే అన్నీ చెప్పేశాను కదా, తప్పకుండా హ్యాష్ట్యాగ్ గివేవే అని పెట్టడం మర్చిపోకండి. అన్ని వీడియోస్ కింద కూడా కామెంట్ చేయండి, ఎందుకంటే నేను ర్యాండమ్గా సెలెక్ట్ చేస్తాను, ఏ వీడియో నుంచి అయినా కానీ మీ నేమ్ రావచ్చు అనమాట, ఒకే వీడియో నుంచి కాదు. సో అన్ని వీడియోస్ చూడండి, కామెంట్ చేయండి, హ్యాష్ట్యాగ్ గివేవే అనేది పెట్టండి, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఇంకొక థింగ్ ఏంటి అంటే, జనరల్గా ఇప్పుడు మన ఛానల్ గ్రో అయ్యేటప్పుడు మంచి మంచి బ్రాండెడ్ వీడియోస్ చేయడం అంటే ఒక పెద్ద పెద్ద షోరూమ్స్కి వెళ్ళి చేయడం ఇది చాలా ఇంపార్టెంట్ అనమాట. అంటే గ్రోత్తో పాటు
కంప్లీట్ గా మన కంటెంట్ కూడా ఇంకా గ్రో అవుతూ ఉండాలి కదా. సో ఏదైనా ఒక పెద్ద బ్రాండెడ్ షోరూమ్కి వెళ్ళి వీడియో చేయాలి అన్నప్పుడు వాళ్ళు తప్పకుండా మీకు ఎంతమంది సబ్స్క్రైబర్స్ ఉన్నారు అనేసి అడుగుతారండి. సో కాస్త మన నెంబర్ ఎక్కువ ఉంటే ఏంటంటే మనకి మంచి కంటెంట్ అనేది దొరుకుతుంది అండ్ మంచి రెస్పెక్ట్ అనేది దొరుకుతుంది అన్నమాట. సో ఎక్కువ మంది సబ్స్క్రైబర్స్ ఉంటే ఎక్కువ పెద్ద పెద్ద షాప్స్కి వెళ్ళి వీడియో చేయడానికి కూడా ఉంటుంది. సో మీ అందరికీ ఏ షాప్ అంటే ఆ షాప్కి నేను వెళ్ళి వీడియోస్ చేసి మీకు విత్ ప్రైసెస్లో చెప్పాలి అంటే మన నంబర్ ఎక్కువగా ఉండడం వల్ల నాకు చాలా యూజ్ అవుతుంది. సో తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఓకేనా, మరి మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దామండి. అండ్ వన్స్ అగైన్ థ్యాంక్ యూ సో మచ్ ఫర్ బీయింగ్ విత్ మీ. ఓకే అండి, మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. టేక్ కేర్, బాయ్.